ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้ให้กำเนิด คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีที่ท่านทั้งหลาย ได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันปกปักฮักษาบริเวณเขตล้านนา มีพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู พระนอนขอนม่วง พระนอนปูคา พระนอนหนองเพิ่ง กับพระนอนกุฏิ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป็นต้น พระนอนปะเก็ดที ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านพระสงฆ์พระเจ้าผู้เปิดวิทยุรับฟังในวันนี้ และท่านผู้เปิดวิทยุรับฟังทั้งหลาย ตลอดเถิงพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ตี้เปิดเสียงต๋ามสาย คนก๊าขาย คนฮับจ้างกิ๋นเงินเดือน คนออกรถ คนเกษตรกรรม คนทุกคนตี้เปิดวิทยุฟังเวลานี้ ขอหื้อสิ่งศักดิ์สิทธิ์เหล่านี้มาปกปักฮักษา หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนมวลสหธรรมทั้งหลาย ได้ไหว้พระเพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว สิ่งแวดล้อม เดินต้าเดินตาง ขับรถขับราต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน เถิงในบ้าน เถิงในสุดในมุ้ง เถิงในตี้นอน เถิงในตี้รถตี้รางก่ำลังขับอยู่ เถิงในกาดในลี อยู่ในสุดในมุ้ง อยู่ในโฮงครัว อยู่ในห้องน้ำ มากู้ตี้ ตี้ป้อแม่ปี้น้องตังหลาย เปิดวิทยุฮับฟังวันนี้ มาเปื้อหื้อต้านตังหลายได้ฟังน้ำธรรมกำสอน เพราะว่าเฮาฟังกั๋นเจื้ออี้ มันฟังกั๋นแบบง่ายๆ มีหลายคนโทรมาว่า ฟังตุ๊ลุงตึงวันเน่อ ฟังม่วนเต๊อะ เอ บ่ใค่หื้อม่วนอย่างเดียวนะ ใค่หื้อมันเข้าใจ๋ตวย แล้วนำปฏิบัติตวย เมื่อเฮาปฏิบัติได้เจื้ออี้ก็จื้อว่า เกิดคนดีขึ้นมานึ่งคนในโลกนี้ บ่ว่าเจ๊าเมื่อใดเวลาใด นำมาทำเสนอ นำมาเสนอ หงายของคว่ำตี้มันควบอยู่เมินมาแล้ว หงายขึ้นมาได้ฮู้ได้หันว่า อะหยังพ่องมีในถ้วย อะหยังพ่องมีในดิน หรือบ่อย่างอั้นก็ตุ๊เจ้าพระนาย ตี้ออกรายก๋าน บ่ว่าเมื่อคืน บ่ว่าเมื่อวัน พยายามค้นคว้าหาของตี้ป้อออกแม่ออกจะปฏิบัติได้ บ่หื้อมันได้หนักตังใด ค่อนตังใด อย่างใดอย่างนึ่ง นำมาเสนอ เปื้อหื้อสังคมมันมีความสุข กำว่าสังคมนั้นก็คือคนตั้งแต่สองสามคนขึ้นไป รวมตั๋วอยู่เป๋นสังคมได้แล้ว ในสองสามสี่ห้าคนนี้เกยผิดเกยเถียงมาก่อนๆ ระหว่างผัวเมียลูกเต้า หมู่นี้ระหองระแหงกั๋น มันดีขึ้นมา บ่มีก๋านระหองระแหงกั๋น ก็จื้อว่าปรับปรุงสังคมหื้อมันดีขึ้น อย่างน้อยวันนึ่งสามสี่ห้าคนก็เปิงปอใจ๋แล้ว ยินดีกว่าตี้มันบ่สังคมกับกั๋น บ่สามัคคีกับกั๋น ทุกอย่างมันเกิดมาในโลกนี้ มันมีตึงสาระประโยชน์ มีตึงหื้อโต้ษ เมื่อเฮาเป๋นชาวพุทธแล้ว ควรจะดีเอาของตี้เป๋นประโยชน์ ของตี้มันหื้อโต้ษนั้น อย่าไปสร้างมัน รกมันขึ้นมา ป่อยมันจ๋มอยู่ในขี้ดินขี้ทรายปู๊น บ่ต้องดึงขึ้นมา ดึงแต่สิ่งตี้เป๋นประโยชน์ เข้าใจ๋กั๋น อู้กั๋น ถูกกั๋น หลงกั๋น ใจ๋มากปากดี กิ๋นตวยกั๋น ถูกหลงกั๋น คนเฒ่าคนแก่ก็ย้างจ่มย้างแซ่ม เฮานึกเถิงวันเวลาตี้เฮาจ่มหื้อแซ่มหื้อลูกหื้อหลาน เป๋นเวลามาเป๋นสิบสิบปี๋แล้ว ประโยชน์ตี้มันเกิดขึ้น บ่เกิดขึ้นหยังสักอย่าง มีแก่ก้าจะทำลายจิตใจ๋ละเอกละอ่อนลูกหลานเหลน อันอยู่กับบ้านกับจอง ผัวค่ำมาไปเปื้อนคบเปื้อนคบฝูง กิ๋นเหล้ากิ๋นยามาแล้ว ผิดหัวกั๋น ลงมือตี้ไหนบ่ได้ มาลงมือกับลูก กับลงมือกับเมีย ไปแก้แค้นกั๋นตี้หั้น อันนี้ก็เป๋นตางแห่งตางนึ่ง เปิ้นฮ้องว่าตางอบายมุข หนตางตี้เข้าไปสู่หาความเจริญบ่ได้ ดังนี้เป๋นต้น จึงได้นำมาฝากกับปี้น้องตังหลาย อย่าไปหื้อเยียะหยังหื้อมันเหมือนใจ๋กู้อย่าง มันบ่มีก็แล้วไป มีก็ฟังเหีย ตะเอี้ยะเป๋นนักเลงก๋านฟังตี้จาดดี อย่าไปขยันขยอหื้อมันมี อย่างบางรายใค่หื้อตุ๊ลุงเตศน์ เตโจยาโมกา หอยไห้กา อย่างหมู่เนี้ย เปิ้นเตศน์ไว้แล้ว เปิ้นสอนไว้แล้ว ก็หื้อไปฟังคนอื่นพ่อง อย่าไปฟังคนคนเดียว มันจะหื้อเหมือนใจ๋ มันตึงบ่เหมือน อดเอาฟังไปเรื่อยๆ เรื่องมันจะปรากฏขึ้นมาทีหลัง เมื่อเฮายังมีความฮู้สึกอยู่ มีความฮู้คิงอยู่ ก็พยายามฟังไปเรื่อยๆ ถ้าสติปัญญาบ่ดีแล้ว บ่ต้องฟัง เพราะว่านิสัยจาอี้นั้นฟังธรรมตึงบ่เข้าอกบ่เข้าใจ๋ คนตี้ธรรมบ่เข้าอกเข้าใจ๋ บ่ฮู้วิชาธรรมนั้น นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้นใจ๋ ห้า คนโกรธ หก คนอด คนอยาก คนโลภ คนอดอยาก แล้วก็คนโลภ แล้วก็คนขี้ขลาด คนด่วนได้ คนใฝ่ในกาม ตึงหมดกั๋นมี 10 อย่างตวยกั๋น อันเนี้ยคือคนตี้บ่ฮู้ธรรม คนตี้ปราศจากตึงหมดนี้จะเป๋นคนฮู้ธรรม ในฐานะตี้ต้านตังหลายได้ยินได้ฟังมาแล้ว เป๋นคนบ่อยู่ในลักษณะนี้ โขดก็บ่โขด อดอยากก็บ่อดอยาก ได้กิ๋นตึงวัน คนอดอยากนี้เปื้อปากเปื้อท้อง สำคัญกว่า จึงละศีลละธรรม อาจจะไปลักของเปิ้นกา ไปจกเอาของเปิ้นกา ไปโลภเอาซึ่งหน้า ไปสารพัดอย่าง ไปลักไปจกอย่างหมู่นี้ ไปโกงหมู่นี้เป๋นต้น อันนี้มันอดอยาก มันจะต้องทำต่อไป ข้อต่อไปนั้นตุ๊ลุงจะนำมาเสนอคนขี้โลภ คนโลภ คนโลภอยากได้ของเปิ้นเอามาเป๋นของตั๋ว คนเหล่านี้นี่ฟังธรรมะบ่ได้ บ่ฮู้จักธรรม เพราะว่าหันว่าวัตถุเนี่ยสำคัญกว่า โอ้ วันนี้คนหลายบ่ไปฟังเตศน์ละ ไปตางน้ำ ไปเซาะปูเซาะป๋าในตางน้ำ บางทีก็ไปตางแพะตางป่า ไปเอาจิ๊นเปิ้นมาใส่จิ๊นตั๋ว บางทีก็แบ่งสรรปันส่วนบ่เต้ากั๋น บ่กั๋วตกมนรก บ่กั๋วต๋ายแล้วบ่ได้เกิด หมู่นี้ย่อมบ่หันธรรม ขอหื้อปากหื้อต๊อง มีเงินมีทองไว้กับตั๋วก็ปอใจ๋ละ ตี้เขาว่า ไหว้พระ พระ ไหว้พระดีกว่า ไหว้เจ้าดีกว่า ไหว้เจ้าดีกว่า ได้บุญดี ถ้าไหว้พระมันเสียเปล่า พระเอาไปหมด ไหว้พระมันเสียเปล่า ไหว้เจ้านี่ได้จริง อันนี้คือข่มคนโลภ จะเอาได้อย่างเดียว ไหว้ตุ๊เจ้านี่เสียเปล่า บ่ได้หยังคืนมา แต่ไหว้เจ้านี่ได้จริง คือได้กิ๋นนั่นเอง เอาไปยื่นไปโยงหื้อเจ้าสักกำก็ปิ๊กเอามากิ๋นละ เอาไหว้พระนี่บ่ได้กิ๋นตวยละ คือคนเหล่านี้มีความโลภเป๋นนิสัยเดิมของตั๋วอยู่แล้ว เอาไปพัวพันกับทำคุณงามความดีบ่ขึ้น เพราะฉะนั้นญาติโยมตังหลาย ถ้าหันว่าความโลภนี้มันเป๋นของตี้บ่ดี ทำหื้อสังคมเฮามันเดือดร้อน มันแตกมันแยก ก็พยายามหื้อตี๋เสมอกั๋น ได้ข้าวได้ของของป้อของแม่แบ่งหื้อ แบ่งเต้ากั๋น อย่าไปเป๋นไก่เขี่ยเข้าโอ่งตั๋วเก่าปะตกปะเสี้ยง คนอื่นนั้นบ่สำคัญละ หันสำคัญนี่ตั๋วเองนี่สำคัญกว่าเปิ้น ทั้งๆ ตี้เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น แบ่งทรัพย์สมบัติบ่เต้ากั๋น ขี้โลภ ตั๋วก็ปออยู่ปอกิ๋นดีเหลือเปิ้นอยู่แล้ว แบ่งหื้อคนอื่นน้อยเดียว ตั๋วเหลือกว่านั้นตั๋วเอาเหียหมด คนเจื้ออี้นี่อยู่ตี้ไหนก็จะเป๋นจาเอี้ย บ่ฮู้จักศีล บ่ฮู้จักธรรม เงินเต้าอี้ เงินเต้าอั้น มันจะกิ๋นจาตินี้จาติเดียวเต้าอั้นละ จาติต่อไปจะเป๋นจาใดบ่ฮู้ บ่ได้คำนึง บ่ได้กึ๊ดเถิง ขอนำเอานี้ไปฝากหื้อปี้น้องตังหลาย เมื่อเฮายังบ่เป๋นคนขี้เหล้า บ่เป๋นคนเลินเล่อ บ่เป๋นคนบ้าคลั่ง บ่เป๋นคนคับแค้น บ่เป๋นคนขี้โกรธ บ่เป๋นคนยากคนจ๋น แล้วบ่เป๋นคนขี้โลภ ก็พยายามแบ่งสรรปันส่วนหื้อมันเต้ากั๋น ขี้โลภนี่มันเป๋นเหตุหื้อคนเฮาผิดกั๋นเถียงกั๋น จะอยู่เหียคนเดียว จะได้เหียคนเดียว ปี้น้องสิบซาวจาวบ้านเปิ้นฮู้เรื่อง เปิ้นก็จะติฉินนินตา เปิ้นก็จะเล่าหน้าจ๋าขวัญ เปิ้นก็จะบ่นับถือ เปิ้นถือว่าเป๋นคนบ่ดีไปเหีย เมาทรัพย์สมบัติในจาตินี้ ต๋ายแล้วบ่ได้ไปตวยสักอย่าง ลูกหลานนึกว่ามันจะสืบ พอต๋ายไปแล้วก็แบ่งเอาไปขายเหียหมดเลย เอาไปเท่ อันนี้เกิดจากมีความโลภเป๋นสันดาน ได้หยังมาจะเอานักเหลือเปิ้น ความจริงนั้นใผก็ใค่ได้เหมือนกั๋นหมด แต่ว่าเปิ้นเอาธรรมะเข้ามาสั่งมาสอน เข้ามาตักเตื๋อน เปื้อหื้อเป๋นคนดี บางคนนี่บ่ฟังละ ต๋ามใจ๋เต๊อะ บางคนนี่ก่ำลังฟัง มันของจาอี้มันบ่เต้าใดกับกั๋น มันบ่ถนอมน้ำจิตน้ำใจ๋กั๋น เปื้อวันลูนปูนป๋ายมาคนฮู้เข้า มันจะเสียใจ๋เมื่อลูน ความลับบ่มีในโลก อันนี้เป๋นพุทธภาษิตกล่าวไว้ว่า นัตถิโลเก ละโห นามะ ชื่อว่าตี้ลับไม่มีในโลก ได้อะหยังมาตี้ไหนมา บอกหื้อกั๋นฮู้เหีย ได้เต้าอั้น เอาหื้อหมอนั้นเต้าอั้น บอกหื้อฮู้เหียมันก็หมดเรื่อง ถามไปแล้วอึมอึอึมอือ บ่โปร่งใส บ่แจ่มแจ้ง อันนี้อยู่นิสัยของคนโลภ ข้อต่อไปนั้น คนขี้ขลาด อันนี้เป๋นกำของไทย ขี้ขลาด กำว่าขลาดไทยนี่ตังเหนือเฮาว่าขี้กั๋ว เป๋นคนขี้ขลาดนี่คนขี้กั๋ว สะปะสะปื้น กั๋วไปเหียก่อน เยียะหยังก็บ่ได้ จะปฏิบัติหยังก็บ่ได้ กั๋ว ไปฟังเมื่อหนุ่มเมื่อกำ ฟังธรรมะเข้าวัดเข้าวาเมื่อหนุ่มเมื่อกำ กั๋วเขาว่าหื้อ ยังหนุ่มยังกำ ก่ำลังฮิก่ำลังหาอยู่ กั๋ว ไปเมื่อเฒ่าปู้นก่อน เสียหัวเข่าบ่ดีมา มีเขาเอาลูกเอาหลานมาหื้อเลี้ยงเหีย บ่ได้ทำหยังสักอย่างแล้ว กั๋วสะปะสะปื้น กั๋วไปตังวัด บ่มีใผผ่อใผกอยทรัพย์สมบัติตังบ้าน จะใส่ชุดขาวไปตวยเปิ้น กั๋วเขาว่าหื้อเป๋นซาลาเปา บ่ว่าป้อจาย บ่ว่าแม่ญิง เมาแต่ขี้ขลาด เมาแต่กั๋ว เป๋นคนมีปมด้อย เยียะหยังก็กั๋วเหียปะตกปะเสี้ยง ก๋านทำความดีนี่บ่ต้องกั๋วใผ เฮาบ่เดือดร้อนใผ เฮาใส่ชุดขาวไปวัด เฮาก็บ่ใจ้ไปขอของเขา ของเฮานั่นเอง ของเฮาเนี่ยซื้อเอาคนเดียว เอามานุ่งคนเดียว กั๋วเปิ้นว่าขี้ขลาด คนขี้ขลาดนี้ได้ไหนบ่เผียวไหน ถ้าบ่มีบุญบารมีแต๊ๆ บ่ว่านี่ บ่มีโอกาสได้หันน้ำธรรมกำสอน กั๋วปะตกปะเสี้ยง จะไปทำบุญตานขันข้าว ก็กั๋วเปิ้นว่าหื้อ ป้อแม่ต๋ายเมื่อใดเมื่อเบาละ ไปตานหยังแถม เปิ้นจะไปเกิด จุเปิ้นบ่หื้อไป อันนี้ฮ้องว่าคนขี้ขลาด ขี้ขลาดต๋าขาว ผัวก็จ้าง เมียก็จ้าง ถ้าอยู่ตวยกั๋นเนี่ย ย่อมบ่หันธรรม บ่มีโอกาสได้ฟังธรรมฟังเตสน์ ไปนั่งฟังกั๋วตุ๊เจ้าเตสน์เมิน กั๋วเขาลักเกิบ กั๋วเขามาคุยบ้านคุยจอง บ่มีใผเฝ้าบ้านเฝ้าจอง กั๋วบ่มีใผเลี้ยงลูกเลี้ยงหลาน หลานน้อยอยู่ตกหั้นตกนี่ กั๋วไปเหียสะปะสะปื้น อย่างแม่อุ๊ยล่าไปนอนวัด เปิ้นก็ไปบอกว่า เออ อุ๊ยล่าเหย ไปนอนวัดนอนวาเหียได้แล้ว ละอ่อนสองคนลูกสาวกับลูกเก๊าก็ใหญ่ขึ้นมาแล้ว ป๋งหื้อเขาไว้เหีย กั๋วปะตกปะเสี้ยง กั๋วเปิ้นจะมาทำลายละอ่อน กั๋วเปิ้นมาคุยละอ่อน ปะสะปื้น หลายเตื้อเข้า หลายเตื้อเข้า ทนฟังเปิ้นบ่ได้ก็เลยซื้อชุดขาวมา ไปนอนวัดตวยเปิ้น แล้วบอกหื้อลูกสาวว่า อีเอ้ย อีหล้า มานี่ก่อน แม่จะสอนสู ปี๋นี้แม่ก็อายุนักขึ้นมาละ 60 ป๋าย เกือบ 70 ละ จะไปนอนวัดตวยเปิ้นเน่อ ก๋านงานอะหยังในบ้านในจองสูกึ๊ดเอาคนเดียวเน่อ แม่บ่ข้องบ่เกี่ยวในวันศีลนั้นวันเดียวบ่ดาย วันกับคืน เรียกว่า เอกะทิวสัง อิมันจะระติง อิมันจะทิวสัง วันนึ่งกับคืนนึ่ง ปี๋นั้นอุ๊ยล่าก็ไปแต๊ ไปนอนวัดตวยเปิ้น ได้สักสองสามศีล ปรากฏว่าเปิ้นถามมาถามซื้อหมู เอ๊ะ ใค่ขายก็ใค่ขาย ถ้าขายไปก็กั๋วอี่แม่มาด่าหัว กั๋วมันปุดตื่น สองคนปี้น้องเยียะจาใด อี่เอ้ยก็เลยใจ๊อี่น้องตั๋วหล้าไปบอกหื้อแม่ ตุ๊เจ้าก่ำลังเตสน์ธรรมอยู่ในวิหาร แม่อุ๊ยล่านั่งฮิมประตู๋ อี่น้องอี่หล้าก็อะแฮมเข้าใส่ แม่อุ๊ยล่าได้ยินก็จ๋ำเสียงลูกตั๋วเก่าก็เหลียวมาผ่ออี่หล้า แล้วก็กวักมือหื้ออุ๊ยล่าออกไปอู้ตังนอกวิหาร อี่หล้า มึงมาเยียะหยัง อี่น้อง แม่ เปิ้นมาถามซื้อหมูนะ เองเขาบ่กล้าตัดสินใจ๋ ว่าจะขายเต้าใด อุ๊ยล่าก็บอก อี่หล้าเหย วันนี้วันศีลวันธรรมแม่ แม่จะมาเอาบุญเหียกำ เยียะจาใดนี่ เอาสูเขาว่าเต๊อะ ขายเต้าใดก็ขายเต๊อะแม่ แม่ก่ำลังจะอาบน้ำฟังธรรม จะนอนวัดนอนวา เป๋นมารมากวนใจ๋ลู่นี่ ว่าหื้ออี่น้อง ไปเต๊อะไป แล้วอี่หล้าก็ อี่น้อย อี่น้องก็ออกวัดไป แม่อุ๊ยล่ามากึ๊ดใจ๋ว่า เออ ซื้อหมูเต้าอั้น ซื้อแกบเลี้ยงเต้าอั้น ถ้าเขาถูก ขายถูกกว่านั้นมันก็ปุดตื่นเสียเวลา เยียะจาใด ก็เลยล่นตวยก้นอี่หล้าอี่น้อง น้องๆ มานี่ก่อนเนาะ เข้ามาหานี่ก่อนเนาะ เข้ามาหา อันนั้นนะ ถ้าบ่ได้ 6 จะไปป่อยเน่อ เฮ้ กั๋วปุดตื่น ถ้าบ่ได้ 600 จะไปขายเน่อ ก็ว่า 60 บาทบ่ฮู้ หมูแต่ก่อนมันถูก อันเนี้ยก็เป๋นมลทินมาเต๊าบ่าเดี่ยว คือความขลาดกั๋วมันปุดตื่น หมู่นี้เป๋นต้น เยียะหยังก็กั๋ว คนขี้ขลาดนี้จะบ่ใค่ฮู้ธรรมะธัมโมหยังเน่อ เปิ้นฟังอะหยังก็บ่ใค่ฟังตวยเปิ้น เพราะมันเมากั๋ว และแถมข้อนึ่ง เกือบข้อสุดท้ายแล้ว แต่ยังบ่ใจ้เตื้อ ลักษณะของคนตี้บ่ฮู้จักธรรม คือคนด่วน ด่วนได้ฟั่งฮีบ อันนี้ก็รวดเร็วเกินไป ใค่หื้อมันเหมือนใจ๋ บ่าโหนนยังบ่แก่เตื้อ ตัดเอามา เอามาอุก มันกิ๋นบ่ลำนะ มันบ่หวานแต๊ ใค่เอาบ่าโหนนมาอุกนี่ ผ่อใบเลี้ยงมันเหียก่อน ตี้ควันบ่าโหนนแก่นนั้นนะ มันตึงมีใบเลี้ยงมันอยู่หั้นใบ ถ้ามันใบเลี้ยงนั้นเหลืองแล้ว อันนั้นตัดมาอุกเต๊อะ เอาไม้ขดจดหัวมันเหีย บ่กี่วันก็ได้กิ๋นละ ต่อยดังบุบบุบบุบ อันนี้ใบเลี้ยงมันยังบ่เหลืองเตื้อ บ่เหี่ยวเตื้อ ฟั่งตัดมาอุกเตื้อ มันยังบ่แก่เต๋มตี้เตื้อ คนด่วนได้นี่คือฟั่งฮีบนี่ บ่ล่ำหันธรรมะธัมโมหยังสักอย่าง ใจ๋บ่เย็น กระวนกระวาย ด่วนได้ คนด่วน คนใจ๋ฮ้อน ใจ๋เฮามันตึงห้อยอยู่ตี้เก่านั้นแล้ว เปิ้นว่าหื้อทำใจ๋เย็นๆ ไว้ก่อน สอนตั๋วเก่า ปลุกระดมตั๋วเก่า วันพูกตะวันตึงจะออกอยู่ มันตึงบ่พลาดไปไหน เพราะตะเจ๊านี่มันก็ออก วันพูกมันตึงออกอยู่ วันเวลาบ่ใจ้ของเฮาคนเดียว มันเป๋นของคนตึงโลก ซื้อรถใค่ได้ล้ำไป ด่วนได้ล้ำไป ไปรถตี้ ได้รถตี้บ่ดี เพราะเฮาด่วนล้ำไป ถ้าเอาไปคืนหื้อเปิ้น มันบ่ใจ้ว่าคืนต่อต๋ำ ซื้อมาแสนแสน คืนไปเปื้อเอาเงินหื้อแสน บ่ได้ ป้อก๊ามันตึงเอาก๋ำไรอยู่หั้นแล้ว คนก๊ารถก๊าลานี่ ถ้าบ่ใจ้ปี้ใจ้น้องกั๋นแต๊ๆ ว่าๆ นี่ ยังบ่เอาตี้สุดก็หมื่นปู้นละ กั๋นนึ่ง เขาขายรถต๋ำในบ้านในจองในฮิมหนต้าหนตางนั่น มันบ่ใจ้ได้ขายตึงวันโน่ บางเดือนก็บ่ได้ขายสักกั๋นก็มี บางทีก็ฟุกขึ้นมาวันสองกั๋นสามกั๋นก็มี เนี่ย ก๋านด่วนได้นี่มันบ่ใค่ดีเต้าใด ประนมมือยกนิ้วมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองนะครับ วันนี้เฮามาอู้จ๋ากั๋นต่อนะครับเนาะ เอ้า จิวหาลิ้นคำครับ ทำข่าวตี้ป้อมหาบุญคิด วัชรศาสตร์ ของธาราทองการพิมพ์ ได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ก่ำลังจะมาตวายปริศนาปัญหาธรรมกั๋นอยู่นะครับเนาะ สองคนครับ ประเดี๋ยวนี้นะ ตั๋วของบ่าอ้ายจิวหาลิ้นคำ กับตั๋วของอันอี่หล้ากะนะครับเนาะ สุวรรณคำภูครับ แต่ว่าอันนั้นอยู่ในเปศของป๋านะนะครับเนาะ เพราะว่าตั๋วเก่าก็ถะแหลงเปศเป๋นป๋าอยู่แล้วนะครับเนาะ ทีนี้ก็มาอู้ปัญหาอันเก๊ากั๋นไปเรียบร้อยแล้วนะครับ ตั๋วของอี่หล้าก็ถามว่า โห แล้วยังมีแถมก่อปัญหานี่นะ อี้นะ อันนั้นก็บอกว่าได้แล้ว จบแล้ว ปัญหาปริศนา ปัญหาธรรมอันแรกนั้นจบไปแล้ว โอ้ ดีแต๊ดีว่า ขอถามแถมข้อนึ่งเต๊อะ อี้นะ อันนั้นถามว่า เอาแหละ ถามมาแล้ว จะถามอะหยัง อี้นะ อันนี้ก็บอกหื้อฟังกาว่า ทุติยปัญหานั้นเนี่ยนะ เรื่องราวมีอยู่ว่ามันมีจ๊างอยู่สัก 10,000 ตั๋วเนี่ย อันจ๊าง 10,000 ตั๋วเนี่ยต๋ายไหลน้ำมากั๋น ปะโถ นะ โอ้ กึ๊ดเติงหั้นเนาะ จ๊างเป๋นหมื่นก็ต๋ายแล้วไหลน้ำมานี่นะ โป๊ะ มันจะสักเต้าใดหัวเนี่ยนะครับเนาะ เปิ้นก็ถามปริศนาว่าจ๊างต๋ายไหลตวยน้ำมาได้จะเป๋นหมื่นตั๋ว ก็มาแผวอันสวนอุยยาน คืออันสวนใหญ่ของเจ้าฟ้าเจ้าแผ่นดินนั่นนะนะครับเนาะ อันมันก็มีหมู่แมงงนตังหลายเนี่ยนะ ปากั๋นไปต๋อม แล้วก็ไปกิ๋นหมู่อันซากจ๊างตังหลายนี่นะ แมงงนถ้ามันมีไปตี้ไหนแล้วเนี่ยนะครับเนาะ ไปไข่ขางใส่มันก็เป๋นหนอนแหละ แมงงนไปต๋อมเป๋นหนอน เอาละหนอนตังหลายก็บุบุ่นมากิ๋นซากจ๊างตังหลายกะ อันตี้มันไหลมาเนี่ยนะครับเนาะ ปะโถ ขนาดงัวควายจ๊างม้าต๋ายบ่ดาย มัน ปอมันเน่าแล้วมันยังเหม็นน่ะนะครับเนาะ อันนี้จ๊างเป๋นหมื่นน่ะต๋ายอ่ะ เออ มันจะบ่เหม็นได้จาใดนี่นะครับเนาะ เนี่ยแมงงนตังหลายตี้มันอยู่ต๋ามบ้านต๋ามเมืองมันก็หลั่งไหลกั๋นมากั๋นนะครับเนาะ แล้วเปิ้นก็ถามว่าในกาละนั้นเนี่ยมันก็มีอยู่สัตว์อยู่สามจ๋ำพวกตวยกั๋น อันสามจ๋ำพวกนี่ นึ่งมีก๋า สองมีแฮ้ง สามมีนกเก๊า อันตึงสามนี่นะ มันก็ปากั๋นมากิ๋นซากจ๊างเหมือนกั๋นกะ แต่มันบ่ใจ้มากิ๋นตั๋วเดียวนะนะครับเนาะ มันมากั๋นเป๋นหมู่กั๋นนะครับเนาะ หมู่นึ่งคือหมู่ก๋า หมู่นึ่งคือหมู่แฮ้ง หมู่นึ่งคือหมู่นกเก๊า ก็ปากั๋นมาตื้นมาหยาดกิ๋นนะกั๋นนะครับเนาะ เอากิ๋นกั๋นไปกิ๋นกั๋นมา มันนักมันหลายล้ำไปนะ ปอมันนักมันหลายกั๋นล้ำไปเนี่ยนะ นกเก๊าก็เลยบอกหื้อกับอันแฮ้งกับก๋า เอาเต๊อะ สูเขากิ๋นเมื่อวันก็แล้วกั๋นไป ข้าจะกิ๋นเมื่อคืน ว่าอั้นน่ะ บ่าเดี่ยวนี้เป๋นเมื่อวัน ข้าจะหลับก่อน คือมันกิ๋นแล้วมันตื้นมันหยาดกั๋นนักล้ำไปลู่นะครับเนาะ อ้าว หมู่นกเก๊าก็เลยหลับเมื่อวันกะ หลับเมื่อวัน ปอตกเมื่อค่ำมา มันก็ปาเอาหมู่กั๋นลงกิ๋นกั๋นนะครับ หมู่แฮ้งหมู่ก๋าก็หลับกั๋นไปเหียอะนะ เนี่ยเปิ้นว่ามันเป๋นฮ่อม มันเป๋นยามนะครับ มันเป๋นเรื่องของมัน เป๋นเยื่องของมันอี้เต๊อะนะครับเนาะ อันนกเก๊าเลยบ่หลับบ่นอนตั้งแต่เจ้นสมัยนั้นมาแล้วว่าอั้นนะ ทีนี้อันนี้ก็ปากั๋นกิ๋นไปกิ๋นมากั๋นแหละนะครับเนาะ อันสัตว์ตังหลายเนี่ยนะครับ อันตั๋วของแฮ้งของก๋านั้นก็ปากั๋นกิ๋นเมื่อวันเหียนะ โอ้ กิ๋นไปกิ๋นมานะครับเนาะ ก็อันมันม่วนลู่นะครับ มันตึงบ่เหงยหน้าผ่อตี้ไหนละ ปอมันบ่เหงยหน้าผ่อตี้ไหน น้ำก็ปั๊ดไปปั๊ดไปกั๋นนะครับเนาะ เออ ปอปั๊ดไปปั๊ดมาแล้วเนี่ยนะครับ มันปั๊ดเอาหมู่อันซากจ๊างหมู่เนี่ยนะครับเนาะ ปุ้นลู่นะครับ ก็เข้าไปในมหาสมุทรเลิกไปติ๊กๆ กะนะครับเนาะ ทีนี้ปอมันเข้าไปในมหาสมุทรเลิกไปติ๊กๆ เนี่ยนะครับ หมู่นี้กิ๋นเข้าไปแล้ว หนังจ๊างอย่างนะครับเนาะ ปะโถ มันสักมันจะไปเลือกจาใดนะครับเนาะ ปุ้นนะกะ มันจาใดก็เซาะบุบุ่นกิ๋นจิ๊นตังในปุ้นนะนะครับเนาะ ปอบุบุ่นกิ๋นจิ๊นตังใน อันนั้นโดนน้ำปั๊ดไป น้ำเข้าไป เออ บ่มีละนะครับเนาะ มันก็อันโดนน้ำปั๊ดเข้าไปอยู่ในก๋างมหาสมุทร สัตว์ตึงหมดตึงมวลหมู่เนี่ยนะครับเนาะ บ่ว่าจะเป๋นแฮ้ง เป๋นนก เป๋นก๋านะครับ นกเก๊านะนะครับเนาะ กับอันแมงงนครับ หนอนตังหลายนี่นะ ก็ลวดจ๋มน้ำต๋ายไปเหียตึงหมดตึงเสี้ยงกะนะ ทีนี้อันปริศนาก็มีอย่างอี้นะครับ ว่าอัน ขอหื้อนางได้แก้ปริศนาธรรมอันนี้กับเฮาแก่เต๊อะ ว่ามันเป๋นจาใดนี่หา อี้นะ ทีนี้ตั๋วอีหล้าก็เลยอันมากึ๊ดก้อยกับว่า โอ้ ปริศนาปัญหาธรรมอันนี้มันก็ตึงยากนักแกเน่อเนาะ อี้นะ แล้วเปิ้นก็บอกว่า อันสวนอุยญาณ สวนอุยญาณก็คือนั่นน่ะ สวนดอกไม้ของเจ้าป้อพญานั้นน่ะนะ ก็คือหากมาได้พระพุทธศาสนา อันกำสอนของพระพุทธเจ้า อันตั้งไว้ยังวัดวาอารามนี่นะ ตี้สมมุติสงฆ์ นักปราชญ์อาจ๋ารย์เจ้าตังหลายได้สั่งสอนลูกศิษย์ลูกหาเนี่ยนะ หื้อเปื้อว่าหื้อกับคนตี้มันบ่ฮู้บ่หลวกตังหลาย แม่นว่าเข้ามาสู่ศาสนาและได้ฮ่ำได้เฮียนกั๋นไปต๋ามอรรถธรรมกำสอนอันนั้นเนี่ยนะ อันบางหมู่บางเหล่านั้นก็บ่ได้ปฏิบัติต๋ามพระธรรมวินัย เมาอันหมู่บางหมู่นั้นก็เมาอยู่กับเรื่องอย่างอื่นเหีย เปิ้นหื้อสูตรก็บ่สูตรนะ มัวเมาอยู่กับเรื่องของกามคุณ บ่ฟังกำน้ำกำสอนของตุ๊เจ้า มีอันอวดฮู้อวดหลวกอยู่หั้นนะ ไอ้นะ บางหมู่ก็ยังมาอิจฉาริษยาคนอื่นอยู่ เปิ้นก็ว่าอุปมาเป๋นดั่งแฮ้งและก๋า อันจับต้นไม้ ขี้เหี้ยใส่ต้นไม้ อันตอมกิ๋นซากจ๊างนะ อันนี้อันเป๋นอันหมู่อันนี้เน่อนะครับเนาะ หมู่แฮ้งหมู่ก๋าตังหลายนะ อันเปิ้นว่ามันเปรียบเทียบเหมือนกับหมู่คนตังหลายตี้เข้ามาในศาสนาเนี่ย อี้นะ อันหมู่แฮ้งหมู่ก๋าตังหลายนี่ โอ้ มันตึงบ่ดีแล้วเน่อ อี้นะ มันเป๋นเยียะเนี่ย อันจับใส่ต้นไม้ใดมันก็ขี้เหี้ยใส่ต๋ามหั้นนะ อี้นะ เหมือนดั่งคนตี้เข้ามาสู่ศาสนาเนี่ย บ่ปฏิบัติต๋ามของวัตรปฏิบัติอะหยังตังหลาย เยียะหื้อศาสนานี่ได้หม่นหมองไปเหียนะ ได้หม่นดำก๋ำเศร้าไปเนี่ย อันนี้ก็บ่ดีว่าอั้นนะ สรีระซากจ๊างนั้นก็คือหากมาได้ญิงจายตังหลาย อันบ่ฮู้จักบาปและบุญ เต้ามีตัณหาเป๋นอารมณ์นะ อันปาหื้อมีใจ๋บาปหยาบกล้า หื้อละพรากศาสนาแล้วก็ออกมาสมสู่อยู่กับกั๋น บ่ฮู้จักศีล บ่ฮู้จักธรรม ลวดปากั๋นจ๋มลงไปหม้อนรกว่าอั้นนะ อันนี้ก็อันเปิ้นว่าอันเปรียบเทียบเอาไว้นะครับเนาะ ประก๋านนึ่ง ยามหนุ่มเต้ากระตำบาป เฒ่าแล้วจึงก้อยกระตำบุญดังอั้น ก็หากุณบ่ได้แล เหตุว่าหากว่ามีอายุหมิ่นสั้นนัก เพราะฉะนั้นจะไปว่าเตื้อว่า โอ้ บ่ไปเตื้อวัดนี่นะ นะ ก็ต้องฟั่งกั๋นไป ถ้าอั้นแล้วต๋ายไปแล้วตกจ๋มหม้อนรกหมดอะ อี้นะ อันนี้ ส่วนว่าแมงงนตังหลายนั้นก็คือหากมาได้อวิชชามานะทิฏฐิวิจิกิจฉาแห่งสัตว์ตังหลาย นกเก๊าก็คือหากมาได้คนตี้มักหลับมักนอนขี้คร้าน บ่ฮ่ำบ่เฮียนอรรถธรรมกำสอนตี้เปิ้นได้ตั้งเอาไว้นะ อันเนี้ย หมู่เนี้ยนะ เป๋นนกเก๊าเน่อนะครับเนาะ ไปเซาะหาประโยชนะสำหรับของตั๋วเก่าเหีย อี้นะ อันนี้นกเก๊า แล้วก็อันในตั๋วของปริศนาปัญหาธรรมอันเนี้ยนะ ปอว่าตั๋วของอันบ่าอ้ายจิวหาลิ้นคำในเปตของป๋านะครับ ได้ยินอย่างอั้นแล้วก็ว่า โอ้ อันเนี้ยได้เป๋นกำตี้กำเหมาะกำม่วนละ อี้นะ เออ เนาะ ยังค้างแถมข้อนึ่งนะ ยังบ่แล้วเตื้อ ข้าขอถามแถมข้อก่อนเต๊อะ อี้นะ อันนั้นก็ว่าก็เอาแต่ว่ามาแหละ อี้นะ มันเป๋นอะหยัง อี้นะ ก็เลยถามปัญหาข้อตี้สาม ปัญหาข้อตี้สามนั้นเนี่ยนะ ก็บอกว่ามันมีลูกบ่าวของเจ้าป้อพญาอยู่ห้าคน อันตึงห้าคนเนี่ยไปสู่เมืองตักกศิลา เปื้อว่าจักเฮียนเอาศิลปะวิชาตังหลาย ปอไปแผวอาจ๋ารย์แล้วดังอั้น อันหมู่ตึงหมดเนี่ยนะ ก็ปากั๋นไปขอเฮียนกับครูบาอาจ๋ารย์ ทีนี้อันตี้ว่าจะเฮียนกับครูบาอาจ๋ารย์เนี่ยนะ ก็ไปขอหื้อครูบาอาจ๋ารย์ได้อันสำแดงสัพพะวิชาตังหลายหื้อตั๋วเก่าก่อน ว่าวิชาใดตี้ควรตั๋วเก่าควรจะเฮียน ว่าอั้นนะนะครับเนาะ ทีนี้ก็อันปอไปปะใส่อย่างอั้นแล้วเนี่ยนะครับเนาะ เปิ้นว่า เอ๊ะ แต๊เนาะนะ อันจะมาฮ่ำมาเฮียนวิชาตังหลายเนี่ยนะ หมู่อาจ๋ารย์เจ้าตังหลายก็มาบอกว่าอย่างอี้ ว่าศาสตรศิลป์แห่งเฮาตังหลายเนี่ยมันมีนัก ถ้าว่าใผก็จ้างเต๊อะนะ จักกระทำหื้อกิ๋นอาหารได้นัก แม่นว่าจักนั่งนอนอยู่ก็ได้กิ๋น สัพพะจิ๊นป๋าอาหารมากนัก ประก๋านนึ่งหื้อเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ต๊าวพญาตังหลาย ประก๋านนึ่งแม่นจักเอาสัตว์ตังหลาย มีต้นว่าจ๊าง ม้า งัว ควาย นะ ก็มาหื้อเป๋นสัตว์เลี้ยงของตั๋วเก่าได้ แถมประก๋านนึ่งใผใค่ได้ยศถาบรรดาศักดิ์อะหยังตังหลายก็มีมา ว่าอั้นนะ อันเนี้ยใผจะเฮียนพ่อง อ้อ อี้นะ ก็อันตึงหมดตึงมวลกั๋นเนี่ยนะครับเนาะ บ่าอ้ายสี่คนกับลูกเจ้าป้อพญาสี่คน ก็อันสี่คนเก๊านะ ก็ปากั๋นเฮียนเอาตึงสี่อย่างและคนละอย่างคนละอย่างลูกนะครับเนาะ ส่วนว่าบ่าอ้ายตั๋วคนสุดต๊องเนี่ยนะครับเนาะ ก็ว่า เออ เนาะ นะ ถ้าเปิ้นเฮียนเอากั๋นคนละอย่างคนละอย่างอี้แล้วเนี่ยนะ เฮานี่มันบ่ใค่ได้สิปปคุณอันใด ก็ปิ๊กมาเมืองของตั๋วเก่าเหียกั๋นนะครับเนาะ บ่ฮ่ำบ่เฮียนหยังกับเปิ้นสักอย่างอี้นะ แล้วก็มาเยียะก๋านต๋ามตี้ใจ๋ของตั๋วเก่าฮักอย่างอั้นนะอี้นะ ทีนี้อันปริศนาอันนี้เนี่ยนะครับ ป๋าก็ถามตั๋วของอีหล้าว่า ถ้าว่าจะเอาตึงห้าคนนี่มาเป๋นผัวเนี่ย จะเลือกเอาใผเป๋นผัว อ่ะ อี้นะ ทีนี้จะเลือกเอาใผเป๋นผัว อ่ะ ตั๋วของอันอีหล้าสุวรรณคำฟูก็บอกหื้อกั๋นว่า ในมาณวะสี่คนนั้นก็บ่ฮู้ป๊นจากโลภะโทสะตัณหา ส่วนว่ามาณวะผู้เฮียนเอาศาสตรศิลป์หื้อกิ๋นอาหารได้นั้น มันก็บ่ป๊นจากโลภะโทสะ อันนะ กันแม่ญิงคนใดได้เอามาเป๋นผัวก็บ่ป๊นจากโลภะโทสะเหมือนกั๋น อันนี้อันเป๋นคนตี้เฮียนเอาสิปปวิชาตี้หื้อกิ๋นได้นักว่าอั้นนะ คนตี้เฮียนสัพพวิชาตี้หื้อเป๋นคนตี้ฮักแก่คนตังหลายนั้น ก็บ่ป๊นจากกิเลสกามสักเตื้อว่าอั้นนะ คือใค่หื้อเปิ้นฮัก ใค่หื้อเปิ้นหุมตั๋วเก่า เพราะจะอั้นเนี่ย จับต๋าใผก็จะไปหม้ายใส่เปิ้น ว่าคาถาใส่เปิ้นกาอี้นะ เอาเปิ้นมาเป๋นเมียของตั๋วเก่าอี้นะ อันนี้เป๋นคนบ่ดีว่าอั้นนะ ส่วนคนตี้อันเฮียนสัพพศิลป์ เปื้อจะหื้อได้สัตว์ตังหลายมีจ๊างม้างัวควายนั้นนะ อันนี้ซ้ำบ่ป๊นจากโลภะตัณหา อันนี้ตึงบ่เอาว่าอั้นนะ ส่วนว่าคนตี้เฮียนเปื้อจะได้เข้าของสัมปติตังหลายเนี่ย โอ้ คนอันนี้นี่เป๋นคนขี้จิ๊ธรรมะนะ คนใดได้มาเป๋นผัวนี่ก็จะจิ๊กับญาติโกโหติกาปี้น้องตังหลาย เออ ข้าเจ้าตึงบ่เอา อันหมู่นี้นะอี้นะ แต่ว่าข้าเจ้าจะเอาคนตี้ห้าเฮ้ยอี้นะ โอ้ คนตี้ห้านี่บ่เฮียนหยังสักอย่างลู่ ปิ๊กไปบ้านจะไปเยียะก๋านต๋ามใจ๋ของตั๋วเก่าอี้นะ อันอีหล้าก็บอกว่าจะเอาคนตี้ห้าเนี่ยนะ เพราะว่าอันคนตี้ห้าเนี่ยมันเป๋นคนดี บ่ติดกับอะหยังสักอย่างอะอี้นะ ปะโต้ ตั๋วของอันป๋าคำเนาะนะครับเนาะ ได้ยินเสียงอย่างอั้นแล้วก็ โอ้ ดีแต๊ดีว่า อันกำตอบในปริศนาปัญหาธรรมเหล่าเนี้ยนะ ข้าบ่มีอะหยังจะถามละ อ่ะ ปอ ย้างก่อนดีกว่า หลับนอนกั๋นก่อนนี่นะ เขาบอกกั๋นย้างหลับนอนกั๋นก่อนเนี่ยนะครับเนาะ อันตึงป๋าตึงคนก็สวะกั๋นไปคนตี้กั๋นนะครับเนาะ อีหล้าก็ขึ้นตี้นอนของตั๋วเก่าไป อันป๋าก็นอนในตี้นอนของตั๋วเก่าไปเหียนะครับ เออ นอนในน้ำนะครับ แล้วก็ตี้นอนของป๋าลูนนะครับเนาะ อ่ะ เดี๋ยวย้างฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ก็เดี๋ยวเฮาก็ปิ๊กมาว่ากั๋นต่อก็แล้วกั๋นนะครับเนาะ ฟังเพลงก่อนครับ เชิญเลยครับ ตอกสั้นเปิ้นหื้อมัดตี้กิ่ว สิ่วสั้นเปิ้นหื้อสิ่วไม้บาง เปิ้นสอนหื้อคนเฮาประหยัด มีน้อยแต่จ่ายนัก น้ำจะไหลบ่ตัน มีสลึงเถิงบรรจบหื้อครบบาท ถ้ามี 10 บาท หอมหื้อปอร้อยปอปัน ป้าแก้วมาจ่ายกับข้าวกา อันตี้ก่ำเป๋นว้องในมือหั้นอะหยังอะ ว้องหวาย เอามาล่อไข่ ล่ออย่างใดป้าแก้ว แก่นได้ลอดว้องบ่เอาเตื้อ แก่นได้จับเอา แก่นกับซ้ำดี เปิงอะ ลูกญิงป้าแก้วว่าแต่ลู่นี่ ฮะ มันว่าจะใด ก็ขนาดไข่ต้มแก่นน่ะ แกะแล้วเอาน้ำป๋าหด เอาเข้าข้าวจิ บ่หื้อไข่แตกจ้างแต๊ว่ะป้าแก้ว ฮะ มันว่าเมื่อใด อันนี้มันเล่าขวัญแม่ผัวมันลู่นี่ คนโง่เอาใจ๋ไว้ตี้ปาก คนฉลาดเอาปากไว้ตี้ใจ๋ ายในครอบครัว จะไปหื้อมันฮั่ว หื้อฮู้กั๋นภายใน ถ้าอู้ดีจะเป๋นสีแก่ปาก ถ้าขืนอู้มากเพราะกำปากจะวุ่นวาย โห ใผบุบหมาน่ะ กูแหละ หมานี่มันปากบ่ดี โห หมาไปปากได้จะใดแม่ มันก็เห่าอากะ มันเห่าในบ้านดี อันนี้ไปเห่าต๋ามกาดต๋ามลีหื้อแม่ก๊าขายเขาฟัง กิ๋นตวยกั๋นตึงวัน อันนี้มาเป๋นงูเห่างูจ๋อง กูเบื่อ กูเบื่อ เสียมบ่คมใส่ด้ามหนักๆ ความฮู้บ่นัก ก็หื้อมันศึกษา เปื้อนกิ๋นบ่าเดี่ยวหาบ่ได้ แต่ว่าเปื้อนต๋ายอยู่ไหนมันตึงมา เฮาแก่แล้วก็จะไปมาแซ่ม จะเอาเข้าไฟแนนซ์เหมือนกับย่าจันตา ตะวาใผเยียะกิ๋น ครกก็บ่ล้าง กากพริกติดบ่เบ้อบ่เบ้อ โอ้ มันตึงบ่โป้ดีเท่าขี้จี้เนี่ย มีใผอยู่บนบ้านพ่องก่อครับ อยู่เจ้า มีธุระอะหยัง เออ อันนี้บ้านป้าแก้วแม่นก่อครับ แม่นแล้วลอ บ้านแม่แก้ว เยียะนี่หยัง เออ ผมว่าก็มาจวนแม่แก้วเนี่ย เข้าสมาชิกศพอี้นะ บ่เข้า บ่มีสตางค์ บ่เป๋นหยังแม่แก้ว แม่แก้วบ่มีสตางค์นะ แม่แก้วเอาสำเนาทะเบียนบ้านกับบัตรประชาชนเนี่ยหื้อผม ถ้าเปิ้นมาเก็บสตางค์นะ ผมจะออกหื้อแม่แก้วหมด แล้วถ้าแม่แก้วเสี้ยงบุญไป ต๋ายไปเหียก็ดี ผมได้เงินมา 50,000 ผมจะจ้วยศพแม่แก้ว 10,000 โดยแม่แก้วบ่ต้องเสียหยังสักบาท ขอ 15,000 ได้ก่อ เอาอะก่ะแม่ เฮาบ่ได้ออกเงินสักบาท สมัยบ่าเดี่ยวอะ เปิ้นตึงเอาคนเฒ่าเข้าไฟแนนซ์กั๋นหมดอะ ไฟแนนซ์ไฟเนินอย่างใด กูบ่เข้าใจ๋ สมัยกูบ่มี โอ๊ย ก็เอาคนเฒ่าเข้าสมาชิกศพน่ะก่ะแม่ อี่แม่ต๋ายเมื่อใดเปิ้นตึงเอาเงินมาหื้อ เออ สมัยแต่ก่อนเปื้อนกิ๋นหาได้ เปื้อนต๋ายหายาก มาสมัยนี้ เปื้อนกิ๋นหาบ่ได้ เปื้อนต๋ายหาง่ายเนาะ นะครับเนาะ ฟังเพลงกั๋นไปแล้วปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ ฮ่ายฮอมกั๋นกับคลื่น 89.25 99.75 102.0 คลื่นพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายการสาระธรรมกำเมือง ออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ เอาปิ๊กมาอู้จ๋ากั๋นต่อดีกว่านะครับเนาะ ป๋ากับคนอู้กั๋นนะครับ จ๋นปออิดปอก๊านกั๋นนะครับเนาะ หลับนะครับ อ่ะ ตึงป๋าตึงคนก็หลับกั๋นนะครับเนาะ อี่หล้าอันสุวรรณคำฟูหลับบนจองของตั๋วเก่า ป๋าก็หลับในน้ำครับ โอ้ เดิ็กมากั๋นนะครับเนาะ ปอเดิ็กมาอันป๋าเนี่ยนะครับเนาะ คือมันป๋านี่มันเป๋นป๋าอันเนรมิตลู่นะครับ เปตของบ่าอ้ายจิวหานะครับเนาะ ปอมันเดิ็กมาแล้ว อันนั้นนอนหลับดีแล้วครับ มันก็เนรมิตเปตของตั๋วเก่าปิ๊กมาเป๋นบ่าอ้ายจิวหาลิ้นคำกั๋นนะครับเนาะ ปิ๊กมาเป๋นคนละนะครับเนาะ มันนั่งอยู่ตั๊ดอันจองของอี่หล้านั่นนะนะครับเนาะ อันนั้นนอนหลับลู่นะครับ มานั่งอยู่บนจองเปิ้น ต๋าก็มาแย้งผ่อ โอ้ มันก็เหมาะก็งามนักแกนะ แต่แล้วคนงามอันนี้ก็ยังเป๋นคนฮู้คนหลวก ผญาปั๋ญญาก็มันนักตวยแถม คนอย่างอี้ถ้าได้มาเป๋นเมียอี้นะ โอ้ นะ เฮาตึงอยู่ม่วนอยู่งันละอี้นะ ก็อันนี้เมากึ๊ดอยู่อย่างอั้นน่ะนะครับเนาะ นั่งไปเนี่ยนะครับเนาะ ดิ้นไปหน่อย เสียงจองเสียงเตียงเนี่ยนะครับเนาะ มันก็ดังอ๊อดงอดแอดแอดกั๋นนะครับเนาะ ปอมันดังมาเนี่ย อันตั๋วของอี่หล้าสุวรรณคำฟูก็สะดุ้งก่ะนะครับ มืนต๋าขึ้นมาหันใส่ ปะโต้ ใผมานั่งอยู่อันบนจองเฮานี่นี่หาอี้นะ ก็เลยถามก่ะ ต้านเป๋นใผตี้ไหนอย่างใดนี่หาอี้นะ พดมาตี้นี่นี่หาอี้นะ เป๋น ป๋นเจ้าฟ้า เป๋นพญาอินทร์ เจ้าฟ้าเตวดา ก็ว่าเป๋นอันขุดนาคน้ำปรมัยไอสวนตี้ไหนมาตี้นี่อี้นะ ตั๋วของบ่าไอ้จิวหาก็เลยบอกหื้อกา โอ้ เฮาบ่ใจ้ใผตี้ไหนอะ อี้นะ ก็อันเฮานี่ก็เป๋นคนเนี่ย อี้นะ โอ้ เป๋นคนได้จาใดอะ ป้อจายเปิ้นตึงบ่หื้อขึ้นมาลู่ มีก้าหมู่แม่ญิงอะนะ อยู่ตะนี่ อันนี้เป๋นป้อจายจะขึ้นมาได้จาใด อี้นะ เฮาตึงบ่เจื้อนะ ก็เป๋นยักษ์เป๋นผีหื้อก้านี่หา อี้นะ โอ้ หล้าเหย น้องเหย อันอ้ายเนี่ยก็เป๋นป๋าน่ะก้า อี้นะ ป๋าคำหั้นน่ะ อี้นะ ก็บ่เจื้อไปผ่อก้า มันไปมีป๋าอยู่หั้น อี้นะ อี่หล้าก็พลัดพะเลดลุกจากตี้นอนของตั๋วเก่ากั๋นนะครับเนาะ ก็ไปส่องกวยในอ่างตี้อันเอาป๋ามาเลี้ยงนั่นน่ะ ก็ไปแยงกวย โห ป๋าบ่มีลู่นี่นะ โอ้ เป๋นแต๊ก้านี่หา อี้นะ เฮ้ เป๋นแต๊ เป๋นแต๊ก็มันหยังมางืดแต๊งืดว่า ก็ตะวานี่ตะคืนนี่ยังเป๋นป๋าอยู่ มาประเดี๋ยวนี้มันหยังมาเป๋นคนนี่หา อี้นะ ปออั้นแล้วเนี่ยนะครับเนาะ ก็เลยไล่ถามกั๋นไปถามกั๋นมา ก็อันนี้ก็เลยเล่าเรื่องของตั๋วเก่าหื้อฟังก่า บ่าไอ้จิวหาเล่าเรื่องของตั๋วเก่าตึงหมดตึงมวลหื้อฟัง โอ้ เนาะ อันนี้ปอฟังแล้วก็เป๋นดีอินดูแต๊นะ เป๋นดีอินดูแต๊ อินดูว่า มันเปิ้นมันเยียะอย่างอี้หื้อลู่นี่ อี้นะ โห ปออู้กั๋นไปอู้กั๋นมาอย่างอั้นแล้วเนี่ยนะครับเนาะ คือเรื่องของความเข้าใจ๋ของกั๋นและกั๋นมันก็มีนักขึ้นก่า ปอเอ็นดู เปิ้นว่าความเอ็นดูเนี่ยนะครับเนาะ มันเป๋นบ่อเกิดของความฮักลูก ปอเอ็นดูเปิ้นแล้ว อ้อ อ้อยเป๋นดีอินดูแต๊ อี้นะ เอาละนะครับเนาะ ความฮักก็เกิดขึ้นแหละ ปอความฮักเกิดขึ้นแล้วเนี่ยนะครับเนาะ เปิ้นจะว่าอะหยังหูมันก็ตูบไปตวยก่า โอ้ น้องเหย ตั้งแต่หันหน้าน้องแต่อั้นนะ อ้ายนี่ตึงบ่ใค่ไปตี้ไหนละ ขออยู่ตี้นี่เต๊อะ อี้นะ โอ้ ประเดี๋ยวนี้เป๋นคนอู้จ๋ากั๋นก็ซ้ำม่วนซ้ำงันแถมมะนะครับเนาะ โอ้ ปอมันอู้กั๋นม่วนงัน อู้เข้ากั๋นไปล่องๆ แล้วเนี่ยนะครับเนาะ เอา จะยุบมือกำแขนอยู่ในห้องกั๋นสองคน ออกแอกออกแอกไปเนี่ยนะครับเนาะ เอา ใผตึงบ่หันละนะครับเนาะ ในตี้ลับต๋ามันจะไปกำมือได้อย่างเดียวจาใดนะครับเนาะ ใผก็ตึงบ่ฮู้บ่หันตวย เอาไปเอามาตึงสองคนเนี่ยครับเนาะ ก็ได้เป๋นกู้ผัวตั๋วเมียกั๋นไปก่า ทีนี้เปิ้นว่าสองคนเป๋นกู้ผัวตั๋วเมียกั๋นไปแล้วเนี่ยนะครับเนาะ อันตั๋วของบ่าอ้าย สัพพวิชาตี้ได้เฮียนมาเนี่ย มันสามารถตี้จะบังต๋าคนอื่นได้ บ่หื้อคนอื่นได้หันฮ่างของตั๋วเก่า บ่หื้อคนอื่นได้ยินเสียงของตั๋วเก่าก็มีนะ นะครับเนาะ อันหมู่อันคนใจ๊ตังหลายขึ้นมาผ่อมากอยเนี่ยนะครับ ก็บ่หันตั๋วนะ แล้วก็อันสักเตื้อก็หันเหมือนกับตั๋วของอันอี่หล้าสุวรรณคำฟูเนี่ยอู้อยู่คนเดียว เอ๊ะ แม่พญาเฮานี่ถ้าจะเป๋นผีบ้าเหียก้านี่หา อี้นะ เข้ามากอยก็บ่หันใผตี้ไหน อี้นะ อันหมู่นี้ก็เก็บเรื่องอันหมู่เนี้ยนะครับ เอาไว้ในใจ๋ของตั๋วเก่าก่า ทีนี้อยู่เมินไปเมินไปกั๋นนะครับเนาะ อันนี้อยู่ตวยกั๋นสองคนโลดนะครับ ป้อจายกับแม่ญิงอะนะครับ ผัวกับเมียอยู่ตวยกั๋นอะ ปออยู่ตวยกั๋นไปอยู่ตวยกั๋นมา โอ้ อี่หล้าก็ไปมีว่านะครับเนาะ อันต๊องก็ใหญ่ออกใหญ่ออกกั๋นนะครับเนาะ มานออกมาแล้วลูก ทีนี้คนมานเนี่ยนะครับเนาะ มันจะมีเยื่อง มันจะมีเหตุหื้อผ่อหื้อหันได้ลูกนะครับเนาะ โอ้ ตี๋นบวม นิ้วบวม มือบวมละนะครับเนาะ อันตี้อันสักคนเนี่ยนะครับเนาะ ปะโต้ โอ้ อันผิวแดงแสงเหื่อออกมาแหละนะครับเนาะ แต่ว่าสักคนบ่เป๋นอย่างอั้นแถมมะนะครับเนาะ สักคนก็เป๋นหน้าเปิดต๋าจ๋างอี้นะ ตันตั๋วของอี่หล้านี่ตุ้ยแต๊บวมแต๊นะครับ แต่ว่าเป๋นหน้าเปิดต๋าจ๋างไปเหียนะ ทีนี้ปอหน้าเปิดต๋าจ๋างไปเนี่ยนะครับเนาะ หมู่คนใจ๊ตังหลายก็มาถามกา โอ้ แม่พญา ไปเป๋นจาใดนี่ นี่หยังอย่างใดนี่หา อี้นะ บ่สบายกา โอ้ ข้าก็สบายกา กิ๋นได้นอนได้ลูก อี้นะ โห บ่ใจ้นะ ผ่อแล้วประเดี๋ยวนี้มันหยังมาเป๋นเปิดเป๋นเหลืองอย่างอี้อะ โอ้ ก็ข้าก็อยู่อย่างอี้แล้วลูก อี้นะ อันนั้นมันก็มีหมู่ตี้อัน มันเกยมานมาแล้วก็มี เกยหันคนอื่นมานมาแล้วก็มีลูก มันก็เลยมาถามกา โอ้ แม่พญา อย่างอี้บ่ใจ้ลูกนี่นะ อันนี้มันคนมานลูก เปิ้นเป๋นอย่างอี้กั๋นนี่นะ ผ่อนี่เหรอ ผ่อตี๋นก็บวม มือก็บวมเนี่ย อี้นะ โอ้ ถ้าแม่นอย่างอี้แม่นนะ คนมานแต๊ๆ นะ อี้นะ โอ้ แล้วข้าจะไปมานได้จาใดนะ สู้เขาผ่อกา อันแมงต่วง แมงตั๋วปู๊ตั๋วนึ่ง ป้อก็ตึงบ่หื้อขึ้นมานี่ลูก อี้นะ ก็อยู่กับสูเขาเนี่ย แล้วจะหื้อข้ามานได้จาใดอะ อี้นะ ก็หมู่นี้มันก็งืดแต๊ๆ นะ นะครับ มันก็บ่หันหมู่ป้อจายตี้ไหนขึ้นมา แล้วมันจะไปมานได้จาใดอะ อี้นะ ทีนี้อันความสลั่งสังกาตี้มันอยู่ในจิตใจ๋เนี่ยนะครับเนาะ ของหมู่นี้เนี่ยนะครับ เอ๊ะ ต่อหน้าก็น่าเจื้อแต๊ เพราะว่าลับหลังไปแล้วเนี่ย ข้าว่ามันบ่ใจ้เฮ้ย อี้นะ มันจะต้องมีใผสักคนน่ะนะ มานอนตวยอันแม่พญาเฮานี่นะ อี้นะ หั้นหมู่นี้ก็เลยลำแลมก้อมแก้มก็ปากั๋นไปหาป้อพญากะนะครับ อันก็ไปบอกว่า โอ้ ลูกสาวป้อพญานี่นะ ข้าว่านะ ประเดี๋ยวนี้มันมานในนะ หมู่ข้าตังหลายว่ามานในนะ โอ้ แล้วจะไปมานได้จาใดอะ ข้าตึงบอกหื้อสูเขาผ่อลู่อี้นะ สูเขายังบ่ผ่อดีๆ เอาใผตี้ไหนไปนอนตวยหั้นน่ะ บ่มีใผมานอนตวยนะ ป้อพญาอี้นะ โห แล้วอันไปมานได้จาใดอี้นะ เพราะว่าอันอย่างอี้แล้วเนี่ยนะครับเนาะ ก็เลยใจ๊คนกลับไป ไปบอกหื้อลูกสาวข้ามาแล้ว สุวรรณคำฟูไอ้น่ะ ก็ไปฮ้องสุวรรณคำฟูมากะ สุวรรณคำฟูปอมาเหียแล้ว เจ้าป้อพญาถาม โห เป๋นใดลูก ประเดี๋ยวนี้เขาว่าลูกมานแต๊กะ เออ ป้อจะไปใจ๊จาใดไอ้น่ะ อันป้อจายลูกก็บ่ได้จิได้จี้ตี้ไหนลู่อี้น่ะ อี่ป้อก็ฮู้ก็หันอยู่ลู่อี้น่ะ เจ้าป้อพญาก็เลยสั่งหื้อคนตังหลายกับทหารตังหลายก็ไปสู่เขา ไปค้นก่อยลอ ต๋ามในห้องในวังของอี่หล้าน่ะ มันมีป้อจายตี้ไหนอยู่หั้นพ่องกาอี้น่ะ อันหมู่นี้ก็ไปค้นหากั๋นนะครับเนาะ ค้นหาตี้ไหนก็บ่ปะแลนะครับ บ่หันสักคนน่ะ ปิ๊กมาบ่มีครับ เจ้าป้อพญา โอ้ มันบ่มี มันจะเป๋นได้จาใด แล้วลูกเฮามันมานได้จาใดนี่หาอี้น่ะ ก็ว่ามันมานกับสัตว์กับสิ่งอะหยังตังหลาย ไปลอ ปิ๊กไปก่อยลอ มันมีจะกิ้มจะเข็บจะขาบตกโตอย่างอยู่หั้นพ่องก่ออี้น่ะ มันมีนกกาหยังตังหลายตี้มันเป๋นตั๋วปู๋ ยับมาหื้อมันหมดอี้น่ะ เอามาฆ่าหื้อมันต๋ายหื้อหมดกำม้อยอี้น่ะ ปะโต๊ะ ว่าเอามาฆ่าหื้อมันต๋ายหื้อหมดสักกำม้อยว่ะ อันหมู่จะกิ้มนะครับเนาะ ตกโตตี้เป๋นตั๋วปู๋นี่ก็ตึงบ่มีละนะครับ นกจะมาบินจับต๋ามป่องต๋ามอันต้นไม้ต๋ามใก้ต๋ามฮิมเนี่ยนะครับ บ่มีอะ อันหมู่ทหารหมู่นี้ยิงขว้างหมดนะครับเนาะ เอา แต่อันนี้ก็กึ๊ดแต๊กึ๊ดว่าเหมือนกั๋นนะครับเนาะ ส่วนหมู่คนใจ๊ตังหลายเนี่ยนะครับ ตึงว่าแม่นอะ แม่นมัน อันลูกป้อพญาเฮานี่มันตึงมานละนะไอ้น่ะ เพราะว่าประเดี๋ยวเนี่ยตั๋วเหลืองหัวนมดำละประเดี๋ยวนี้นะไอ้น่ะ หันตึงแม่นแต๊ๆ ไอ้น่ะ เจ้าป้อพญาปออย่างอี้แล้วเนี่ยนะครับเนาะ ก็บ่ฮู้จะว่าจาใด ก็เซาะหาจ๋นไขว่ไปหมดแล้วอะนะครับ มันก็บ่ปะ ปออย่างอี้แล้วเจ้าป้อพญาก็เลย อันบอกหื้อทหารตังหลาย สู่เขาตังหลาย ไปจ้วยเอิ้นเนาะ เอิ้นไป อัน 101 เจ็ดหัวเมืองตังหลายเนี่ย ว่าประเดี๋ยวเนี่ย ลูกสาวเจ้าป้อพญาเปิ้นมีลักษณะเป๋นอย่างอี้ ถ้าใผยับคนตี้ลักขึ้นไปบนปราสาทของลูกเจ้าป้อพญาได้นะ เจ้าป้อพญาเปิ้นจะยกลูกสาวของเปิ้นหื้อ อ้อ อี้นะ โอ้ ประเดี๋ยวนี้จะยกแม่มารหื้อลูกนี่เนาะนะครับเนาะ เอ๊ะ จะเอากั๋นกะนี่หา แต่ ฮ่า ได้คนมาเป๋นเมียคนก็ซ้ำเป๋นแม่มารเหียอี้นี่นะ แต่ว่าเนื่องจากว่าเป๋นลูกเจ้าป้อพญาลูกนะครับเนาะ แล้วก็ปาราณสีบ่ใจ้เมืองน้อยนะนะครับเนาะ มันเป๋นเมืองใหญ่ลูก ใผได้อันมาเป๋นอันลูกจายของเมืองนี้แล้วเนี่ยนะครับ เตจะอิทธิฤทธีมันจะมีนักหนาปาป้าน ลูกน้องป้องป๋ายก็จะนักหนาปาป้าน เออ อย่างอี้เนี่ย มันน่าสนใจ๋อยู่เหมือนกั๋นเฮ้ยอี้นะ อันข่าวข่าวนี้ไล่ออกไปครับ หมู่เจ้าป้อพญาจากบ้านจากเมืองอื่นเนี่ยนะครับ ก็ปากั๋นหลั่งไหลมากั๋นนะครับเนาะ ข่าวนั้นพดไปเถิงแผวโสรถะครับ ตั๋วของอันปุตตมารครับ กับอันวิชาธรกั๋นนะครับ ได้ยินข่าวอันนั้นก็เลยปากั๋นมากะ โอ้ จะได้เมียมาลูกนี่ประเดี๋ยวนี้นะอี้นะ ก็เลยปากั๋นออกจากบ้านจากเมืองของตั๋วเก่า พดมาแผวปาราณสีกั๋นนะครับเนาะ อันมาบ่ใจ้มาบ่ดายนะนะครับ เอาลูกน้องป้องป๋ายมาตวยนะนะครับเนาะ เอ้า จะเป๋นจาใดกั๋น จะมาปะใส่กั๋นตี้นี่เหียละกานี่หานะครับเนาะ จะมาได้ฆ่ากั๋นตะนี่แต๊กานี่หา เออ เวล่ำเวลาของสารธรรมกำเมืองหมดเสี้ยงกั๋นไปเหียแล้วครับ วันหน้าวันต๋าปิ๊กมาฟังกั๋นต่อก็แล้วกั๋นนะครับเนาะ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุ๊ผู้นายคนครับ สวัสดีครับ